제목이 용기의 숲이라서 가면을 막 써봤고요. 저희가 1회 공연인데 금요일날 하는 게 처음이라서 공연을 급하게 잡다 보니까 그렇게 되는데요. 다음부터는 토요일날 하는 공연으로 하겠습니다. 또 앞으로도 서울은 아니지만 12월 달에 부산 단독 공연이 있고요. 그러니까 이 제목으로 할 것 같고요. 또 대전도 있습니다. 1월 달에는 세팅 공연도 준비되고요. 내년 4월쯤에는 5집도 나올 예정. 기대해 주시고요. 저희가 또 앨범 작업하느라고 활동도 많이 안 하고 그랬는데 계속 기다려 주시고 또 공연에 와주셔서 고맙습니다. 그래가지고 이번 공연에서는 5집에 들어갈 새로운 곡들을 저희가 준비했거든요. 다음 곡이 원래 오후 5시라는 가지였는데 오후 5시에 작업을 해가지고 지었었고요. 가사가 새로 나와가지고 망상이라는 곡 하겠습니다.
이렇게 끝났네요. 항상 세련됨을 추구하고 있습니다.